বা হনো উগ্গা ডিসি বা সম্মানিত পোস্টত আছে দে এইল্যা ব্যক্তিত্বর হাছে আঁরা যাইতাম চাইলে ইবার লই যিবার লই সম্পর্ক আছে, ইবারে যদি ধরি আঁরা সহজ ইবার হাছে ফোঁছিত গই ফারি। এইল্যা বন্দার লই যদি আঁই সম্পর্ক গইজ্জি দে অই, আঁই দ্রুত ইবার হাছে ফোঁছিত ফারির। অনুরূপভাবে আঁর আল্লাহর অলি অল উন অইলদে আল্লাহর নৈকট্য প্রাপ্ত বন্দা। তো এ হতার লাই এই আল্লাহর নৈকট্য প্রাপ্ত বন্দা অলর হাছে যদি আঁরা উছিলা চাই, তহন ইতারার মাধ্যমে আঁরা আল্লাহরে ফন্নান আঁরার লাই বুলি সহজ অই যায়। আইস্যি দে বেগ্গুন আল্লাহ দুনিয়াত ফাটাইয়ে দে মা বাফর উছিলায়। ঠিক আইস্যি দে যেইল্যা মা বাফর উছিলায়, আল্লাহর দরবার যন ফরিবো দে আল্লাহর অলি অলর উছিলায়। ডাইরেক্ট হনো সুযোগ নাই। সম্মানিত আলোচক আল্লামা আবুল আসাদ মোহাম্মদ জুবাইর হুজুর, অনত্তুন আঁই জাইনতাম চাই যে আউলিয়া কেরামর হাছে উছিলা চঅন, ইবে কোরআন হাদিসর আলোকে হতটুক যুক্তিসঙ্গত, এক্কানা যদি হইতেন দর্শকর উদ্দেশ্যে। ধন্যবাদ। আসলে ওসিলা ইবা শরীয়তর মধ্যে জায়েজ। এবং আঁরা উছিলা লইয়েনে আল্লাহর হাছে দোয়া গরি। কোরআনে পাকর মধ্যে আল্লাহ পাক সুবহানাহু ওয়া তাআলা নিজেও ফরমাইয়ে ওসিলার ব্যাপারে, "ওয়াবতাগু ইলাইহিল ওয়াসিলা।" হ্যাঁ, তো আঁরা আম্বিয়া একরাম এবং আউলিয়া একরামর ওসিলার মাধ্যমে আল্লাহর হাছে চাই, ইয়ান কোরআন হাদিস সম্মত। এবং হাদিসে পাকর মধ্যে আইয়ে দে আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, যদি তোঁয়ারার হনো জিনিস জঙ্গলর মধ্যে হারি যায়, হ্যাঁ, তইলে তোঁয়ারা ইবে হদুন রেজালুল গায়েব আছে, আল্লাহর অদৃশ্য, উনারে দেহা ন যায়, আল্লাহর বন্দা অল আছে, হয়তো তোঁয়ারা ইতারার হাছে আওয়াজ দিয়েনে চঅ, হ্যাঁ, এই আইনুনি ইয়া ইবাদাল্লাহ, ও আল্লাহর বন্দা অল, আঁরে সাহায্য গরো, বুইজ্জন না? হয়তো এই সময়র মধ্যে দেইবা দে রেজালুল গায়েবর সাহায্য তুঁই ফাই যাইবা গই, বুইজ্জন না? তো এই আল্লাহর অলি অলর হাছে সাহায্য তলব গরন এবং বিশেষ গরি এই আঁরার এই অনর মেরকাতর মধ্যে এই আইন্যি অনর মোল্লা আলীল কারি রদিয়াল্লাহু তাআলা আনহু আইবার সময় আঁই হুজুরর লই তাহকিক গইজ্জি। তো এই ইজা তাহাইয়ারতুম ফিল উমুর ফাস্তাগিসু মিন আহলিল কুবুর, বে আহলিল কুবুর। হদ্দে মোল্লা আলীল কারি রহমতুল্লাহ আলাইহি মেরকাতর মধ্যে এই হাদিসে পাক আইন্যে দে, যদি তোঁয়ারা হনো পরেশানির মধ্যে ফরো, হনো সমস্যাত ফরো, তাইলে আহলে কুবুরত্তুন তোঁয়ারা সাহায্য চঅ। আহলে কুবুর মানে আল্লাহর আউলিয়া একরাম, বুজুর্গানে দ্বীন, হ্যাঁ, আল্লাহর নৈকট্য প্রাপ্ত বন্দা। তাইলে আঁরা দুনিয়াত এক্কান জিনিস বুঝিত ফারির দে, ইয়ে দুনিয়াবি মেসাল হিসাবে উগ্গা উঁচু মাপর হনো উগ্গা উঁচু মর্যাদার হনো ব্যক্তি, যেন নাকি উগ্গা মিনিস্টার বা হনো উগ্গা ডিসি বা সম্মানিত পোস্টত আছে দে এইল্যা ব্যক্তিত্বর হাছে আঁরা যাইতাম চাইলে ইবার লই যিবার লই সম্পর্ক আছে, ইবারে যদি ধরি আঁরা সহজ ইবার হাছে ফোঁছিত গই ফারি। আর নয়তো এই প্রোটোকল মেইনটেইন গইত্তে গইত্তে যাইতে একদিন, দুই দিন, তিন দিনে যন ন যায়। কিন্তু অনর ইবার লই ঘনিষ্ঠতা আছে দে, ইবার লই আসা যাওয়া আছে দে, এইল্যা বন্দার লই যদি আঁই সম্পর্ক গইজ্জি দে অই, আঁই দ্রুত ইবার হাছে ফোঁছিত ফারির। অনুরূপভাবে আঁর আল্লাহর অলি অল উন অইলদে আল্লাহর নৈকট্য প্রাপ্ত বন্দা। তো এ হতার লাই এই আল্লাহর নৈকট্য প্রাপ্ত বন্দা অলর হাছে যদি আঁরা উছিলা চাই, তহন ইতারার মাধ্যমে আঁরা আল্লাহরে ফন্নান আঁরার লাই বুলি সহজ অই যায়। তুমি জানো, আঁরা যে সময় এডে দুনিয়াত আইস্যি, সে সময় আইস্যি, হসান আঁরার হঅর ফরমাইলে উছিলা নাকি? যাইবার সময় কাফন দাফন, গোসল আসল, ইন উছিলা লাইবো। উছিলা মানে মাধ্যম, মাধ্যম লাইবো। মাধ্যম অবশ্যই লাইবো। তো আউলিয়া কেরাম আঁরা সহজ গরিত ফারি। বেগ্গুন আইস্যি দে, বেগ্গুন আল্লাহ দুনিয়াত ফাটাইয়ে দে মা বাফর উছিলায়। ঠিক আইস্যি দে যেইল্যা মা বাফর উছিলায়, আল্লাহর দরবার যন ফরিবো দে আল্লাহর অলি অলর উছিলায়। ডাইরেক্ট হনো সুযোগ নাই। এক কথা। ধন্যবাদ জানাই সম্মানিত দুইজন আলোচক। আসলে আঁরা যে বিষয়ে আলোচনা গরির ইবে কিন্তু ব্যাপক আলোচনা, আর আলোচনা ইন গইত্তে যাইলে আরো অনেক সময় দরহার, সময়র স্বল্পতার হারণে আঁরা আলোচনা এদ্দুর ইতি টাইন্যুম।